열매 맺는 인생 되기 위해서 말씀이 마음에 담기도록 그렇게 하시면 됩니다. 実が結ばれる人生を送るために御言葉は心に留まるようにしてください。 좀 유치하긴 하지만 아주 쉬운 방법을 말씀드리겠습니다. 少し幼稚ではありますが簡単な方法をお伝えしたいと思います。 예배 들어오시기 전에 메시지 카드가 있습니다. 礼拝に、を始める前にメッセージのカードがあります。 그래서 오늘 설교에 본문을 읽으시고 메시지 카드를 한번 읽으시면 됩니다. 今日の聖書の本文を一度読んで、そしてそのメッセージのカードを読んでください。 그리고 이제 대충 무슨 말씀을 하실 것인가가 거기 써 있죠. そしてそのメッセージでどういうことを語るかということが大体書いてあります。 그걸 가지고 기도하시면서 지금 메시지를 들으시면 됩니다. それを持って祈りながらメッセージを聞いてください。 일단 그 짧은 시간이지만 그렇게만 해도 말씀이 전에 보다는 마음에 담기는 것입니다. 短い時間ですが、そのように実践すると御言葉が以前よりもっと心に留まると思います。 말씀이 담기는 것이 여러분이 주 안에 거하는 것이라고 그렇게 얘기했습니다. 御言葉が留まることが皆さんが主の中に留まるというふうにおっしゃいました。 어렵게 고민하지 마시고 그렇게 하시기 바랍니다. 難しく考えずにそのように実践してください。 이제 조금 더 되는 분들은 그렇게 하면 메시지가 들린단 말이에요. でまたもう少しできる方はそうするとメッセージが聞こえてくるわけです。 그걸 집에 가서 간단하게 내가 볼 수 있도록 정리하는 것도 좋겠죠. そして家に帰って簡単に見れるように整理するのもいいでしょ 뭘 기도해야 되겠는가를 생각해 보시는 게 좋습니다. う。何を祈るべきかを考えてみることが大事です。 열매 맺는 인생이란 제목이었죠. 実を結ぶ人生という内容でした。タイトルでした。 그대로 기도하시면 되겠죠. その通り祈ればいいでしょ 그러니까 예수님과 나와의 관계를 확실하게 하옵소서. う。イエス様と自分の関係を確実にすることができますように。 생명으로 이해하는 그런 은혜가 있게 하여 주옵소서. 命として理解する恵みを与えてください。 그래서 생명의 열매를 맺을 수밖에 없는 자임을 잊지 않게 하옵소서. そして命の実を結ぶしかないものであるということを忘れないように。 현장을 둘러보고 그 눈으로 현장을 보게 하여 주옵소서. そして現場に行ってその目を持って現場を見ることができるように。 뭐 그렇게 기도하시면 돼요. そのように祈ればいいのです。 여러분 나름대로 기도 제목들을 찾아내서 기도하시면 됩니다. 皆さんなりに祈りの題目を見つけて祈ってください。 아무것도 아닌 것 같지만 그 생명의 열매를 맺는 방법이라고 말씀하셨습니다. 何でもないように見えますが、それが命の実を結ぶ方法というふうにおっしゃいました。 너무 간단한데 하지 않기 때문에 그 현장에서 신자들이 자꾸 실패하는 것입니다. とても簡単なのですが、実践しないので信徒の方々は現場で失敗します。 크게 얘기하면 두 가지 이유 때문에 실패하겠죠. 大きく分けると2つの理由のせいですが、 현장이 어떤 곳이며 무엇 때문에 있는가를 몰라서 그렇습니다. 現場が何であって何のためにあるものなのかを知らないからです。 그러니까 신자로서 현장을 봐야 되는데 그냥 세상 사람하고 똑같이 본단 말이에요. 信徒として現場を見るべきなんですけれども、未信者の人と同じ目で見ているのです。 그리고 그 현장에 있는 신자인 내가 누군가를 잘 모르는 것입니다. そしてその現場にいる信徒である自分がどういう人間なのかを分かっていないのです。 그러면 현장을 정복해야 되는데 현장에 쓸려가게 되어 있습니다. すると現場を征服するべきなんですけれども、現場に、流されてしまいます。 이걸 영의 눈을 열어봐야 되겠죠. それを霊的な目を開いてみるべきです。 네, 그렇게 되지 않으니까 자꾸 실패하는 거예요. そうできないので失敗してしまいます。 여러분 생명의 열매를 맺도록 되어 있음을 다시 한번 믿으시기 바랍니다. 皆さんが命の実を結ぶものであるということを覚えてください。 이 눈이 열리기만 하면 되는 거예요. この目が開かれればいいのです。 하나님이 가나안 땅을 앞두고 이스라엘 백성들을 한 사람 한 사람 숫자를 세도록 했습니다. 神様はカナンの地に入る前に、一人一人人数を数えるようにしました。 20세 이상 싸움에 나갈 수 있는 사람들을 숫자를 세도록 했습니다. 20歳以上で戦えるそのような若い者を数えるように。 그래서 그 성경 제목이 민수기예요. そしてその聖書の、タイトルが民数記です。 이제 우리가 2부 예배 때 민수기를 쭉 봐갈 것입니다. 2部の礼拝で民数記をこれから読んでいきます。 그러기 위해서 민수기라는 제목을 두고 생각해야 될 게 있겠죠. そのために民数記というその書のタイトルを考えるべきです。 하나님이 일부러 그
숫자를 세시며 간섭하시는 겁니다. 神様がわざわざ人数を数えながらその民を管理します。 하나님의 숫자 계산에 들어가는 사람들이란 말이에요. 神様のその数に数えられる数の中に入る人ということです。 다른 말로 하면 도대체 나는 누구이냐 하는 정체성입니다. 言い換えますと、私は誰なのかというアイデンティティです。 도대체 누구이길래 하나님이 나를 관심 가지고 숫자에 넣으시냐 그 말이에요. 一体どういう人だから神様が数えられるその数の中に含まれる人間なんでしょうか。 네, 여러분 하나님이 여러분을 세고 계시는 걸 아십니까? 神様が皆さんを一人一人数えていらっしゃるということがわかりますか。 필요 없는 것은 세지 않습니다. 必要ないものは数えません。 너무 소중하고 필요하기 때문에 숫자에 넣으시는 거예요. とても大事で貴重なので必要なので数として数えるのです。 그래서 하나님이 세시는 사람들이에요. ですから神様が数えられる人です。 그걸 오늘 확인하시기 바랍니다. それを今日確認してください。 하나님이 나를 이렇게 숫자에 넣으신다는 말은 이런 뜻입니다. 神様が私を数として数えるということはこういうことです。 나는 보통 사람 그냥 사는 게 아니라 하나님께 선택된 자라는 뜻입니다. 私は普通に生きる人ではなく神様から選ばれた人です。 이게 민수기라는 말의 뜻이에요. それが民数記という意味です。 그래서 민수기라는 단어를 생각할 때 이런 축복의 그 내용들을 생각하셔야 돼요. ですので民数記という言葉を思い浮かべるときにこの祝福の内容を思い浮かべてくださ 그 い。 말은 그냥 사는 게 아니고 특별한 사람이라는 뜻이에요. それはただ単に生きるのではなく特別な人だということです。 하나님의 특별한 관심의 대상이라는 뜻입니다. 神様の特別に関心を持っておられる対象である。 누가요? 誰がですか。 여러분이 皆さんがです。 하나님을 세고 계시니까 神様が数えておられるので 필요 없는 걸 뭐하러 세겠습니까? 必要ないものを数える必要はないでしょう。 근데 실제 예수 믿는 사람들이 여기에 대한 의식과 확신이 없는 거예요. しかし実際イエス様を信じている人々がこれに対する意識がありません。 오늘 이후로 민숙이라는 단어를 꼭 기억하세요. 今日以降民数記という単語を覚えてください。 말은 내가 누구냐라는 질문입니다. それは自分は一体誰なのかという質問です。 거기에 대해서 성경적으로 답을 정확히 가지고 계셔야 돼요. それに対して聖書的な答えを正確に持つべきです。 여러분은 이런저런 그 경위가 있겠습니다. 계기가 있었겠습니다만 하나님께 부름받아 뽑힌 선택된 사람들이에요. 皆さんにはそれぞれ各々いろんなきっかけがあると思いますが、神様から選ばれて選択されたものです。人々です。 언제부터 선택이 됐죠? いつから選ばれたでしょうか。 우리 머리로 이해할 수 없습니다. 私たちの頭では理解できません。 하나님은 시간에 제한받는 분이 아니세요. 神様は時間にとらわれる方ではありません。 우리가 세상에 태어나기 전에 창세 전부터 택했다고 성경 기록합니다. 私たちはこの世に生まれる前、創造前から私たちを選ばれたというふうにおっしゃっています。 그러니 여러분 한 사람 한 사람이 보통 사람이 아니에요. なので皆さん一人一人が普通の人ではないのです。 그냥 응애 하고 태어난 것 같은데 그 보통 그 스토리가 있는 사람들이 아니란 말이에요. ただおぎゃーと生まれたように思えますが、普通のそういう単純な人ではないのです。 창세 전부터 택하셨답니다. 創造前から選ばれた。 오늘 그 일부 본문에도 그런 얘기가 있죠. 今日一部の本文にもそういう内容がありますが、 너희가 너를 택한 것이 아니라 내가 너희를 택하여 불렀나니 그랬습니다. あなた方は私を選んだのではなく、私があなた方を選んだのです。 예수님이 직접 택하셨다는 말이에요. イエス様が直接選ばれました。 그래서 하나님이 선택한 자이기 때문에 나는 이렇게 불리우는 것입니다. 神様が選ばれた人なので、私はこう呼ばれます。 요한일서 5장 4절에 이렇게 말합니다. 第一ヨハネ5章4節に、 우리가 분명히 소속이 있는데 하나님께 속한 자라고 불리우는 것입니다. 間違いなく私たちはどこかに属していますが、神様に属しているものです。 우리가 마귀에게 속한 자가 아니고 하나님께 속한 자입니다. 悪魔に属している人間ではなく、神様に属しているものです。 그리고 하나님의 소유라 그 말이에요. それは神様の所有ということです。 그걸로 끝나는 것입니다. それが全てです。 누구도 뺏어갈 수 없고 손을 댈 수 없습니다. 誰も奪えない、そして手をつけることもできな 얼마나 い。 놀라운 축복인지 몰라요. ものすごい祝福です。 근데 문제는
본인들이 잘 모른단 말이에요. しかし問題は自分たちが本人が、気づいていないということです。 그걸 알도록 하기 위해서 숫자를 세시는 거예요. それを気づかせるために数を数えられました。 하나, 둘, 셀 때 무슨 생각이 들죠? 1、2、3と数えられるとき何と思うでしょうか。 내가 하나님 보시기에 너무 중요한 사람이구나. 神様が私をご覧になったときにとても大事な人なんだ。 그게 없어요. 현장 나가 보니까. 現場に行くとそれがありません。 그러니 현장에서 예수 생명의 열매를 맺을 수 있겠습니까? なので現場でイエスの命の実を結べるでしょうか。 맺도록 돼 있는데 안 나타나는 거예요. 結べるようになっているのにそれが表されないのです。 이 부분만 확인되고 믿으시면 됩니다. この部分を確認して確信してください。 여러분 스스로 어떻게 생각하든 상관없이 하나님께 속한 자들이에요. 皆さん自身がどう考えるかはともかく神様に属しているものです。 그래서 마가복음 3장 13절에 이렇게 말씀하시죠. そしてマルコ3章13節にこうあります。 내가 너희와 함께 있기 위하여 불렀다 그랬어요. 私はあなた方と共にいるためにあなた方を呼んだ。 그래서 선택됐다는 말은 하나님이 함께 계신다는 뜻입니다. だからですので選ばれたということは神様が共におられるということです。 그게 하나님께 속했다는 뜻이에요. それが神様に属しているという意味です。 어떻게 함께 계시죠? どのように共におられるでしょうか。 고린도전서 3장 16절입니다. 第一コリント3章9節です。 너희가 하나님의 성전인 줄 알지 못하느냐. 16節です。あなた方は神の神殿であることを知らないのですか。 그래서 말로 기분으로 함께 계시는 게 아니에요. 言葉で気分として共にいられるのではありません。 아주 실제적으로 완벽한 방법으로 함께 계십니다. 実際的に完璧な方法で共におられます。 성령으로 우리 속에 오셔서 함께 계시는 것입니다. 聖霊として私たちの中に来られて住まれているので 여러분 す。 성령이 함께 계셔서 예수님이 내 속에 계시다는 걸 깊이 많이 생각해 보시기 바랍니다. 聖霊が共におられてイエス様が私と共におられるということを深く考えてください。 그게 여러분이라니까요. それが皆さんです。 그 하나님이 선택을 했다는 말은 이렇게 됐다는 뜻이에요. 神様が選んだということはこうなったということです。 물론 당연히 모든 저주와 죄악에서 해방된 것은 당연한 것이죠. もちろん全ての災いと呪いから罪から解放されたということは当然のことです。 로마서 8장 2절입니다. ローマ書8章2節です。 히브리서 10장 14절에도 이렇게 기록되어 있습니다. ヘブル10章14節にもこうあります。 죄와 사망의 법에서 영원히 해방됐습니다. 罪と呪いの法則から完全に解放されました。 그리고 예수의 피로 영원히 깨끗함을 입었다라고 기록되어 있습니다. そしてイエスの血潮によって永遠に清められたというふうに書いてあります。 이렇게 되지 않으면 성령이 그 속에 함께 할 수가 없는 거예요. こうならないと聖霊が共に住まわることはできません。 그래서 이렇게 되기 위해서 선택을 했기 때문에 이 과정을 겪는 것입니다. こうなるために選ばれたのでこの過程を経ていくのです。 이게 선택됐다는 말이에요. これが選ばれたということです。 다른 말로 하면 모든 문제가 다 끝났다는 뜻입니다. 言い換えると全ての問題が終わったということです。 그리고 로마서 5장 5절에 이렇게 말합니다. そしてローマ書5章5節に 하나님의 사랑이 쏟아 부은 바 됨이니라 했어요. 神様の愛が注がれたもの。 더러운 것이 깨끗해졌기 때문에 하나님의 사랑으로 가득 채워진 것입니다. 汚れたものが清められたので神様の愛によってその空いた部分が満たされるようになりました。 그게 선택된 사람의 모습이에요. それが選ばれた人の姿です。 민숙이란 말은 그런 뜻입니다. 民数記という言葉はそういう意味です。 나는 누구이죠? 私は誰ですか。 나는 선택된 사람이에요. 私は選ばれた人。 하나님의 숫자에 들어간 사람입니다. 神様の数の中に入っている人。 그래서 이렇게 불리우는 사람이란 말이에요. そしてこのように呼ばれる人です。 구약 성경에 이런 말도 있습니다. 旧約聖書にこういう言葉もあります。 스바냐 3장 17절입니다. ゼパニア3章17節に 하나님이 우리를 보시고 기뻐서 어쩔 줄을 몰라 하신대요. 神様が私たちをご覧になってあまりにも嬉しいので、どうすることもできない。 근데 하나님이 아주 기뻐하시는 기쁨의 대상이 되는 사람이 선택된 사람입니다. とても喜ばれるそのような喜びの対象となるのが選ばれた人です。 이 외에도 이런 내용들이 한두 가지가 아니겠죠. これ以外にもこのような内容はもう数えきれないと思います。 그래서 민수기를 시작하면서 가장 먼저 질문해야 될 것이 나는 누구이냐 그 말이에요. ですから民数記の書を始める前にまず一番最初に考えるべきことは私は誰なのか。 여러분이 현장에서 승리하기 위해서 가장 먼저 해야 될 질문이 뭐죠? 皆さんは現場で勝利するためにまず第一に質問するべきことは何でしょうか。 나는 누구인가요? 私は誰なのか。 여러분 누구입니까? 皆さんは誰ですか。
하나님께 선택받은 사람이에요. 神様に選ばれた人です。 하나님의 모든 관심이 쏟아져 있는 사람이에요. 神様のすべての関心が注がれている人です。 평범한 인생이 아니라 특별한 인생입니다. 平凡な人生ではなく特別な人生です。 이 얘기를 알아야 다음을 이해할 수 있어요. これが理解できてこそその次を理解できます。 하나님의 숫자에 계산됐다는 말은 이유가 있다 그 말이에요. 神様の数として数えられたということは理由があるからです。 계산을 한다는 말은 선택을 하셨다는 뜻입니다. 計算したということは選ばれたということです。 그리고 선택을 했다는 말은 이유가 있다는 뜻이에요. そして選ばれたということは理由があるからです。 그래서 여러분이 이유 있는 자임을 아셔야 돼요. そして皆さんが理由のある人であるということを覚えるべきです。 그 이유가 뭐지요? その理由は何でしょうか。 언약을 위해서 부름받은 사람이에요. 契約のために召された人。 언약을 위해 축복받는 사람입니다. 契約のために祝福された人。 그래서 이제부터 민수기의 숫자 계산된 사람들은 거룩한 전쟁을 시작하는 것입니다. ですので民数記で数として数えられた選ばれた人は聖なる戦いをするべきです。 이 말을 다른 말로 하면 언약 전쟁이라고 하죠. それを契約の戦争と言います。 그래서 이런 이유 때문에 부름받은 거예요. このような理由のために選ばれたのです。 여러분 누구죠? 皆さんは誰ですか。 잘 먹고 잘 살기 위해서 사는 사람이 아니란 말이에요. 豊かに生きるために生きている人ではありません。 언약 전쟁을 위해서 그 이유 때문에 부름받은 사람이에요. 契約の戦争のためにその理由があるために呼ばれ 그걸 た人です。 위해서 하나님이 부르셨단 말이에요. そのために神様が召されました。 그게 살아가는 이유입니다. それが生きていく理由です。 그래서 예수님이 이렇게 말씀하시죠. イエス様はこのようにおっしゃいました。 요한복음 17장 18절에 이렇게 말씀하십니다. ヨハネ17章18節に 아버지께서 나를 세상에 보내신 것처럼 父が私をこの世に送ったように 뭐 때문에 보내셨어요? 何のために送られましたか。 구원의 역사를 이루기 위해서. 救いの働きを成し遂げるため。 나도 저희를 세상에 보냅니다. 私はあなた方を世に送る。 그 이유가 있는 거예요. そこには理由があるのです。 세상에 생명운동을 하기 위해서 보냄을 받는 것입니다. 世の中で命の運動を起こすためです。 그래서 이 이유를 잘 하셔야 돼요. その理由をよく理解するべきです。 내가 누군가를 잘 모르는 것 같아요, 다들. 自分が誰なのかをあまり理解していま 여러분, せん。 그 다음은 다 틀리는 겁니다. するとその次考えることは全て 그리고 間違って 기도를 いま 해도 す。 사실은 다 틀리게 하게 돼 있어요. そして祈ったとしても間違った祈りをするしかありません。 베드로전서 2장 9절에 이렇게 말합니다. 第一ペテロ2章9節 어두움에서 빛 가운데로 부르신 자의 暗闇から光のところに召された人に 그 아름다운 덕을 선전하기 위해서 부름받았다 그랬습니다. その美しさを宣伝するために述べ伝えるために選ばれた。 그게 우리의 언약이에요. それが私たちの契約です。 이스라엘 백성들은 가나안 전쟁을 위해 부름받은 것입니다. イスラエルの民はカナンの戦争のために召されました。 그리고 숫자를 세는 것입니다. なので数を数えます。 가나안 전쟁이 뭐죠? カナンの戦争とは 그리스도 오신다는 언약을 위한 전쟁인 것입니다. キリストが来られるという契約のための戦争です。 그 그리스도가 오셨단 말이에요. そのキリストが来られました。 이제부터는 우리에게 다른 언약이 있는 거예요. これからは私たちに他の答えがあるのです。 하나님이 우리를 부르신 이유는 다른 것입니다. 神様が私たちを呼ばれたのは他に理由があります。 우리 속에 성령으로 함께 계시는 이유가 있다는 말이에요. 私たちの中に聖霊として共におられる理由があるのです。 그 예수의 복음이 현장과 땅끝까지 전해지도록 하기 위해서 부르신 것입니다. イエスの福音の内容が地の果てにまで述べ伝えられるためです。 그걸 언약이라고 그래요. それを契約と言います。 그거를 위한 전쟁이 시작된 것입니다. そのための戦争が始まったのです。 그래서 그런 의미에 우리의 삶이 거룩한 전쟁이에요. そういう意味で私たちの戦争は聖なる戦争です。 그 의식을 가지셔야 돼요. その意識を持つべきです。 그 이유를 모르거나 이유가 틀리면 안 되는 거죠. 理由を知らなかったり理由が間違っているとうまくいきません。 그래서 사도행전 1장 8절에 이렇게 말씀하십니다. 使徒の働き1章8節には 땅 끝까지 예수의 증인되리라 했다. 地の果てにまで証人となる。 그게 언약이에요. それが契約です。 그 이전에 사복음서 마지막에 부활 메시지가 기록되어 있습니다. それ以前に4福音書の中で復活のメッセージが記録されています。 모든 민족을 제자로 삼는다고 그랬습니다. すべての人々を弟子とする。 모든 민족에게 이 복음이 전파된다고 그랬습니다. すべての人にこの福音が伝わるというふうにおっしゃいました。 또 내 어린 양을 먹이라 라고 말씀하십니다. また私の子羊を飼いなさい。 예, 그게 이유예요. それが理由です。 그거 때문에 선택을 받았다. そのために選ばれたのです。 예,
이게 싫습니까? これが嫌ですか？ 그리고 일부 때도 말씀드렸지만 되고 안 되고의 얘기가 아니에요. また一部でも言いましたが、できるできないの問題ではありません。 인생을 가장 거룩하게 가장 값지게 살도록 부름받았단 말이에요. 人生を一番価値ある人生として生きるように召されたのです。 언약을 딱 붙드세요. ですから契約をしっかり握ってください。 아, 내게는 이 이유가 있는 거구나. 私にはこの理由があるんだ。 그래서 마가복음 3장 14절에 이렇게 말한다니까요. そしてマルコ3章14節にこうあります。 너희와 함께 있는 이유가 뭐냐 하면 あなた方と共にいる理由は、 나가서 전도도 하게 하기 위해서 같이 있는다고 그랬다. 行って伝道するために共にいると。 그게 언약입니다. それが約束です。 이 모든 것을 묶어서 이렇게 말씀하시는 거예요. その全てを合わせてこのようにおっしゃいました。 무엇을 먹을까 입을까 이런 거 구하지 말고 何を食べるか着るか、それを求めず、 하나님의 나라와 의를 구하라 그랬어요. 神の国と義を求めなさい。 그게 우리의 사는 이유예요. それが私たちが生きる理由です。 그러니까 이유를 분명히 하셔야 돼요. 理由を明快にするべきです。 이유가 2개, 3개 있는 것도 아니에요. 理由が2、3個あるのでもありません。 틀린 이유를 가져도 안 됩니다. また間違った理由を持っていてもいけませ 이유가 ん。 많아도 안 돼요. 理由が多くあってもいけません。 우리는 딱 하나밖에 없습니다, 이유가. 私たちには一つしか理由はありません。 하나님이 이 사람들 숫자를 왜 세고 계시죠? 神様が人々の数をなぜ数えられるでしょうか。 가나안을 정복하는 거룩한 전쟁을 위해서 그렇게 하시는 겁니다. カナンに入る前に、カナンに入るための聖なる戦争をするために、 언약 전쟁이에요. 契約の戦争です。 하나님이 우리를 왜 선택하셨을까요? 神様はなぜ私たちを召されたでしょう 왜 か。 우리와 함께 계시고 이렇게 축복의 존재로 바꿔 놓으셨을까요? なぜ私たちを選んでこのように祝福の存在として変えられたでしょうか。 여러분을 예수 믿게 하고 교회 나오게 하시고 예배 드리게 하신 이유가 뭘까요? 皆さんがイエス様を信じるようにして、そして教会に来て礼拝を捧げるようにした理由は何でしょ 병들고 うか。 힘든 분들은 치유받으셔야 되겠죠. 病んでいる方は癒されるべきでしょ그 치유를 왜 받습니까? う。また、ではなぜ癒されるでしょうか。 치유는 이유가 아니에요. 癒されることは理由ではありま 이유는 せん。 하나밖에 없습니다. 理由は一つしかありません。 왜 숫자를 세고 있냐고요? なぜ数を数えているんでしょうか。 가나안 땅에 들어가서 전쟁하려고. カナンの地に入って戦争するためです。 왜 우리를 부르셨죠? なぜ私たちを召されたでしょうか。 병든 사람은 고치셔서 病んでいる者を癒して、 혹은 하나님의 뜻을 알게 해서 または神様の御心を悟らせて、 가정에 많은 어려움이 있는 사람은 고통을 통해서 また家庭にたくさんの苦しみがある人はその苦痛を通して、 과거에 상처 있는 사람은 상처를 통해서 過去に傷を負っている人はその傷を通して、 뭘 하시려고요? それを通して何をするためですか。 거룩한 전쟁을 하려고요. 聖なる戦いをするためです。 흑암으로 가득하며 눌려있는 이 땅에 복음 전하기 위해서. 暗闇に覆われているこの世の中に福音を伝えるため、 그게 언약이에요. それが約束、契約で 그건 す。 전쟁입니다, そ 이제부터. れは本当に戦争です。 그래서 이 이유를 딱 하나로 고정시키셔야 돼요. ですから理由を一つに絞るべきです。 언약입니다. 契約です。 하나님은 언약 때문에 지구로 움직이고 계십니다. 神様は契約のために地球を動かされています。 너무 힘든 일이 많으십니까? 辛いことがたくさんあるでしょうか。 이 언약 때문에 살도록 하기 위해서 그러신 거예요. この契約のために生きるようにするためです。 이유가 자꾸 다른 거이기 때문에 그래요. しかし理由が他のところにあるから辛いのです。 혹은 이 언약 전쟁을 제대로 하도록 하기 위해서 훈련하시는 그 시간일 수도 있습니다. またはこの契約の戦いを正しくするために訓練させる時間かもしれません。 사람이 가장 멋있게 되는 것은 이유가 이거 하나로 딱 고정될 때예요. 人がかっこよくなる瞬間というのはこの理由が一つに、固定される時です。 다른 게 중요하지 않은 것입니다. 他のことがあまり重要にないではあ 다른 り 거에 ません。 신경 쓰거나 마음 빼앗기거나 싸우거나 그렇게 하질 않는다고 말이에요. 他のことに気をとらわれたりしないのです。 그게 멋있게 사는 거예요. それがかっこよく生きることです。 걱정도 하지 않습니다. 心配もしません。 이 언약은 절대적이기 때문에. この契約は絶対的なので、 내가 실수해서 넘어져도 이 언약은 이루어지는 것입니다. 自分が失敗して倒れたとしてもこの契約は成し遂げられます。 그러니 언약을 제대로 딱 붙들고 있으면 얼마나 큰 축복입니까? ですから契約をしっかり握っているのであればどれだけ大きな祝福になる 여러분 でしょうか。 민수기가 무슨 말이라고요? 民数記はどういう意味ですか。 나는 누구냐 그 말이에요. 私は誰なのか。 하나님의 특별 선택받은 사람입니다. 神様に特別に選ばれた人です。 언약의 거룩한 전쟁을 위해서 선택받았다 그 말이에요. 契約の聖なる戦いのために選ばれた人です。 언약 전쟁이라는 이유 있는 인생이라는 뜻입니다. 契約の戦いという理由のある、理由があるからで 여기서 す。 끝나지 않죠. それだけではありません。 이 말은 여기까지 해놓고 이게 다 되도록 보장된 자라는 뜻입니다. これをやっておいて、そして保証されている人ということです。 하나님이 가서
될지 안 될지 모르는 것 때문에 숫자를 세서 부르셨을까요? 神様が一定できるかできないかわからないのに数を数えて選ばれたでしょうか。 아니겠죠? そうではありません。 이번 한 주간 동안 계속 질문하세요. 今週1週間ずっと質問してください。 메시지가 여러분 것이 되게 하셔야 돼요. イエス様のメッセージが皆さんのものになるべきです。 그것만 되면 생명의 열매를 맺는다고 했습니다. それができさえすれば命の実が結ばれるとおっしゃいま 계속 した。 질문하시라니까요. なのでずっと質問してください。 나는 누구인가? 私は誰なのか。 그냥 질문하면 답이 잘 안 나오죠. ただ単に質問すると答えはあまり出ません。 민수기라는 단어를 생각하고 民数記という単語を覚えて、 다른 말로 하면 이 모든 것이 예수 안에서 이루어진 일입니다. 言い換えるとこの全てがイエスの中で行われていることです。 그러니까 여러분을 다시 한번 잘 발견하고 다지는 시간이 되시길 바랍니다. なので皆さんをよく、もう一度見つけ出して、整える時間にしてください。 여러분 가슴이 너무 뜨거워서 이 더위가 식어질 만큼 뜨거워질걸요. 皆さんの心があまりにも熱くなってこの暑さが暑いと感じないくらいになるでしょ 선택받아 하나님의 이유 있는 인생이니까 당연히 보장되게 되어 있습니다. う。選ばれて神様の理由のある人生になったので当然保証される人生です。 사도행전 1장 6절에 7절입니다. 使徒の働き1章6節から7節。 나머지 것은 아무것도 문제 안 되도록 보장되어 있습니다. 残りのものは全て問題にならないように全てが保証されています。 너희의 알 바 아니요라고 했습니다. あなた方は知らなくてもいいことです。 여러분이 이렇게 보장된 사람임을 민숙이라는 단어를 통해서 확인하셔야 돼요. 皆さんがこのように保証された人だということを民数記を通して確認してください。 이 이유 때문에 세상 끝날까지 항상 함께 계시도록 보장되어 있습니다. この理由ゆえにこの世が終わる時まで共におられるというふうにおっしゃいました。 왜 잘 모를까요? なぜ気づかないでしょうか。 이유가 아직 확인이 안 돼 있어서 그래요. 理由がまだしっかり確認できていないからです。 그러니까 아직 잘 안 바뀌는가 봐요. ですからまだあまり伝わらないようです。 하나님이 이 이유 때문에 불렀는데 나는 이유가 아니니까 계속 하나님하고 안 맞는 거예요. 神様はこの理由のために召されたんですけれども自分の理由がまだこれになっていないのでいつも合わないの 계속 です。 울고 불고 기도하고는 내용이 이거하고는 아무 상관없는 거예요. いつも泣いてわめいて祈る内容はこれとは全く関係ない内容です。 내가 이렇게 눈물을 흘리고 기도했는데 왜 답을 안 하십니까? 이제 그러는 거예요. で私はこんなにも涙を流して祈っているのになぜ答えられないんですかというふうになってしまいます。 여러분 보장된 줄 믿으시기 바랍니다. 皆さんは保証されているということを信じてください。 얼마나 든든하고 좋은 것입니까? とても心強いではないでしょうか。 마가복음 3장 15절에 이렇게 말합니다. マルコ3章15節にはこう言っています。 함께 계시겠다고. 共にいる。 그리고는 전도도 하게 하시고. そして伝道もし、 그것 때문에 뭘 보장했지요? そのために何を保証してましたか。 귀신 쫓아내는 권세를 보장했다고. 悪霊を追い払う権威も与えたのです。 뭐가 문제가 되겠습니까? 何が問題になるでしょうか。 믿으시기 바랍니다. 信じてください。 겨자씨만한 믿음이 있어도 산을 옮긴다고 했습니다. からし種のような信仰があっても山を動かすというふうにおっしゃいました。 히브리서 1장 14절에 이렇게 말합니다. ヘブル書1章14節には、 하늘 천사들이 수종 들도록 보장되어 있습니다. 天の軍勢が皆さんに使えるように保証されています。 천사들이 뭐 때문에 존재하죠? 天使は何のために存在しますか。 천사들도 언약 때문에 존재해요. すべて契約のためです。 근데 주로 이 언약을 위해서 언약 백성들을 돕도록 되어 있다는 거예요. しかしこの契約のために契約の民を助けるために存在しています。 언약 백성을 주인공 삼으셔서 천사들을 엑스트라로 하시겠다 그러셨단 말이에요. 契約の民をメインにしてそして天使の軍勢をそれに使わせるエキストラにするというふうにおっしゃったのです。 천사는 시공간에 제한을 받지 않습니다. 天使は時間空間にとらわれません。 그런 천사들이 여러분 심부름 하도록끔 보장되어 있다는 거예요. そのような天使が皆さんの使いとなるように保証されているのです。 자, 그러니까 이 내용만 붙들고 기도하면 반드시 응답되도록 보장되어 있다. ですのでこの内容を握って祈ると必ず答えられるように保証されています。 하나님의 선택을 받아 언약 전쟁을 위해 살아가는 동안에 핍박과 환란을 만날 수 있습니다. 神様に選ばれて契約の、戦いをしている中でいろんな迫害に遭うこともあるでしょう。 그 핍박과 환란에도 이길 수 있도록 보장해 놓으셨습니다. その迫害と困難の中でも打ち勝てるように保証されました。 너희가 세상에서 환란을 만나지만 두려워하지 말라. あなた方を世の中で困難にありますが恐れないように。 내가 세상을 이미 이기었노라. 私はすでにこの世に勝ったのです。 그건 뭐가 문제가 되겠어요? ですので何が問題になるでしょうか。 우리는 이렇게 보장된 사람이라니까요. 私たちはこのように保証された人です。 그게 민수기라는 단어의 뜻이에요. それが民数記という単語の、意味です。 내가 잘한다 못한다 뭐 할 수 있습니다 없습니다 아무 필요 없어요. 私ができますできませんうまくできますということはいりません。
오직 성령이 임하시면 권능을 받도록 보장되어 있습니다. ただ聖霊が望まれると力が与えられるように保証されています。 그래서 예수 증인 될 수 있도록은 보장되어 있다는 거예요. そしてイエスの証人になれるように保証されているので 그냥 す。 믿으시기 바랍니다. 信じてください。 이게 민수기라는 말이에요. これが民数記という意味です。 그걸 이제 쭉 확인해 나가는 것입니다. それを確認していきます。 민수기를 시작하시기 전에 내가 누구인가라는 질문을 바로 하셔야 돼요. 民数記を始める前に私は誰なのかという質問を正しくするべきです。 그래서 결론은 나는 승리하도록 되어 있는 사람입니다. そして結論としては私は勝利するようになっています。 승리와 정복이 보장되어 있다는 말이에요. 勝利と征服が保証されています。 믿으시기 바랍니다. 信じてください。 여러분 자신에 대해서 생각을 바꾸셔야 돼요. ですので皆さん自身に対する考えを変えるべきです。 여러분 이건 뭐야 그런 싸움 하거나 또 마음에 미움을 품고 있거나 뭐 이런 거 하지 말라고 성경에 많이 있죠. で他人と争ったり心に憎しみを持たないようにというふうに聖書に書いてあるでしょ 그 う。 말은 도덕적인 교훈이 아니에요. それは道徳的な教訓ではありません。 네가 누구인 줄 아냐 그 말. あなたが誰なのか一体誰なのか分かっていますか？ 넌 너를 정말 잘 모르고 너를 사랑할 줄 모르는구나 그 말이에요. あなた自身はあまり理解せずに自分自身を愛することができていない。 대학생이 국민학교 아이들 딱지같이 싸우는 것처럼 그렇게 싸우면 되겠냐 그 말이에요. 大学生が小学生の遊び事でそれに嫉妬して喧嘩しているようなそういうレベルです。 저는 국민학교 때 소학교 초등학교 때 한국에서는 국민학교 그러면 안 돼요. 하여튼 초등학교 때 이 돌 가지고 먹기 싸움이 돌. 私が小学生の時にその石投げみたいなのをしました。 돌이 이게 좀 이쁜 게 있단 말이에요. その石が可愛いの 구슬은 좀 좋은 거예요. 돌. で石なんかこう可愛らしいこう小さな石があります。綺麗な。 그게 돌 중에 이게 해가지고 이길 수 있도록 생긴 돌이 있거든요. で 그게. 石でこう勝てそうなこういう形をしている石があるわけです。 그걸 뭐 보물처럼 딱 보관을 하고. それを宝のようにこう保管して 국민학교 때 그렇게 하는 겁니다. 小学生の時にはそうします。 이제 다 커서 대학생인데 그렇게 하겠습니까? でも大きくなって大学生になったのにそれをそういうふうに同じことをするでしょうか。 여기서 다 풀려나가야 돼요. ここから全てが、始まるべきです。 예수 안에서 내가 누구냐 그 말이에요. イエスの中で一体私は誰なのか。 내가 정말 특별한 사람이고 거룩한 이유가 있고 보장된 사람이 맞습니까? 特別な人で保証された人だということは確かでしょうか。 내가 정말 멋있는 사람이 맞습니까? 本当にかっこいい人でしょうか。 그러면 쓸데없는 거 가지고 싸움할 필요 없다 그 말이에요. であれば無駄な争いをする必要がないということです。 1부 때 말씀드렸죠. 一部でも言いました。 너희가 서로 사랑하라라는 말이 무슨 말이에요? あなた方がお互い愛し合いなさいということはどういう意味ですか？ 그거 사랑 외에 딴 거를 기준 가지고 싸우는 것은 유치하다 그 말이에요. その愛以外の基準を持って争うことは幼稚だということです。 물론 필요 없는 것이기도 하고 もちろん不要なことでもありますし、 그만큼 축복의 사람이란 뜻이죠. それくらい祝福の人だということです。 민수기를 우리가 들어가면서 이 질문부터 하셔야 돼요. 民数記を始めながらこの質問をまずするべきです。 이번 한 주간 동안 계속 질문하세요. 今週1週間質問し続けてください。 나는 누구인가? 私は誰なのか。 말씀을 근거로 해서 생각하세요. 御言葉を根拠にして考えてください。 나는 포도나무이신 예수님에게 붙어있는 가지입니다. 私はブドウの木であるイエス様についている枝です。 생명나무 엑기스가 흘러나오도록 돼 있어요. 命の木のエキスが自然に通ってくるようになります。 그건 되게 돼 있는 겁니다. それは当然なるようになっています。 여러분 마음만 거기다 두면 되는 거예요. 皆さんの思いがそこにあればいいのです。 계속 생각하세요. 考えてください。 나는 도대체 누구냐고 말이에요. 私は一体誰なのか。 나는 뭐 60이 넘은 할머니입니까? 私は60過ぎたおばあちゃんでしょうか。 아니면 나는 중학생입니까? または中学生でしょうか。 뭐예요, 나는? 自分は誰ですか？何ですか？ 그런 거에 속지 않게 되시길 바랍니다. いろんなそういうことに騙されないでください。 여러분은 하나님께 특별히 뽑힌 사람들이에요. 皆さんは特に神様に選ばれた人です。 세상 사람들은 모르는 거룩한 이유가 있는 사람이에요. 世の中の人々は知らない聖なる理由があります。 이 이유를 성취해 갈 수 있도록 완전히 보장된 사람이에요. この理由を成し遂げるために完全に保証されました。 믿는다면 기도하겠죠. 信じるのであれば祈るでしょう。 믿으신다면 생각의 방향을 이쪽으로 틀겠죠. 信じるのであれば考えをそちらに向けるでしょう。 그냥 섣불리 간단하게 하지 마시고 깊이 질문해 보시기 바랍니다. 簡単に考えずに深く考えて質問してください。 그게 이번 주에 해야 될 일이에요. それが今週するべきことです。 질문하라니까요. 나는 누구냐고. 質問してください。私は誰なのか。 그리고 나는 누구냐를 어디서
내가 확인하고 찾는가를 한번 점검해 보세요. そして私が誰なのかということをどこで探して確認しているのかを考えてく 옛날에 ださい。 쓰라린 경험을 했던 데서 찾습니까? 昔過去辛い思いをした中から自分を見つけているでしょう 누가 か。 나를 막 무시했던 그 경험 속에서 나를 찾습니까? 誰か自分を無視したその経験の中から自分を見つけるでしょうか。 그러니까 힘든 거예요. なので辛いのです。 파니크 쇼가 이런 거 아시죠? パニック障害をご存知でしょ 어떤 이게 그 발작 경험을 한단 말이에요. う。で、こう、痙攣を起こしたりします。 근데 그 다음부터는 이제 정신 문제가 돼 버리는 거예요. で、その次からは精神的な病になります。 뭐 뇌 스트레스나 뇌 문제로 인해서 그 나타나는 증상인데 문제는 그 다음에 이게 정신적으로 연결된단 말이에요. で脳のストレスによって起きる症状なんですけれども、その症状が起きた後に精神的な問題につながるのです。 그러니까 그 다음에 또 이게 발작을 하면 어떡하지? 라는 불안함이 이제 그 파니크 쇼가 돼 버리는 거예요. で、その障害を起こした後に、またこういう風になったらどうしようということを心配して、障害になってしまいます。 참고만 하면 돼요. 参考にすればいいだけで 여러분 す。 과거에 무슨 일이 있고 어떤 경험을 했든 간에 거기서 찾지 마세요. 過去にどんな経験をしてどんなことがあったとしてもそこから探さないでください。 그러면 자꾸 파니크가 되는 거예요, 영적으로. するといつも霊的にパニックになってしまいます。 예수 안에서 찾으시라니까요. イエスの中から見つけてください。 그러면 이런 답들이 나옵니다. するとこういう答えが出ます。 그리고 고백하시기 바랍니다. そして告白してください。 그냥 확인하지 마시고 반복해서 계속 확인하시기 바랍니다. ただ確認せずに繰り返し確認してください。 그리고 여러분 개개인에게 이 언약의 이유를 개인적으로 발견하세요. 皆さん個人個人にこの契約の理由を探してください。 뭐 어렵지 않습니다. 難しくありません。 지금 있는 여러분 현장 두고 발견하시면 돼요. 皆さんが今いる現場を置いてその中から探せばいいのです。 진짜 여러분 능력과 상관없다니까요. 皆さんの能力とは関係ありません。 그거 발견해서 기도만 하시면 돼요. それを見つけて祈りさえすればいいのです。 진짜 그렇게 하고 어떻게 되는가 경험을 꼭 하셔야 돼요. 本当にそうしてどうなるかを必ず体験するべきです。 그러면 제가 갈게요. 사람이 그 연결되면 제가 갈게요. そうすれば私が行きますので。 물론 그 현장뿐 아니라 여러분 지나온 인생을 두고도 발견해야 되겠죠. もちろんその現場だけではなく、今まで生きてきた人生の中からも見つけるべきでしょう。 이 이유를 개인에게서 찾으라는 거예요. この理由を個人の中から見つけてください。 그래야 기도가 바뀌어요. そうしてこそ祈りが変わります。 그 기도가 있어야 오늘의 말씀이 나와요. その祈りがあってこそ今日の御言葉が出てくる 그래야 のです。 오늘의 전도가 되는 거예요. そうしてこそ今日の伝道ができるようになります。 이 언약의 전도를 위한 개인 기도를 발견하지 못하면 오늘이 안 됩니다. 伝道のための個人の祈りが見つからないと、今日3つの今日ができません。 그래서 여러분이 분명히 이유가 있는 사람이기 때문에 그걸 개인적으로 발견하시기 바랍니다. 間違いなく理由ある人なので、その個人の契約を見つけてください。 자꾸 어렵게 생각하시는데 어려운 게 아니에요. 難しく考えていますが難しくありません。 일부 때 뭐라고 그랬죠? 一部で何と言いましたか？ 여러분 현장을 둘러보시고 이렇게 고백하세요. 皆さんの現場を見てこう祈ってください。 뭐 이 사람 저 사람 다 있겠죠. いろんな人がいます。 그걸 두고 예수 생명의 열매 맺도록 준비된 사람으로 보시면 되는 거예요. イエスの命の実が結ばれるように備えられた人として見ればいいのです。 내가 거기 있는 이유란 말이에요. それが私がそこにいる理由です。 내가 할 수 있을까요? 私ができるでしょうか？ 내 안에 예수 생명이기 때문에 그게 나타나면 돼요. 私の中にイエスの命があるので、それが表されればいいのです。 그거 나타나도록 기도하면 될 거 そ 아니에요. れが表されるように祈ればいいでしょ 그래서 う。 개인의 이유를 발견해서 이 이유를 기도로 바꾸라고 말이에요. 個人の理由を見つけて、そしてその理由を祈りにしてください。 그 뭐 우리 애가 아픈데 낫게 해주세요. 이런 기도 외에는 기도를 해본 적이 없으신가 봐. で、子供が病んでいるので治してくださいという祈りしかしたことないようです。 물론 그 기도도 필요합니다. もちろんその祈りも必要です。 그러나 더 정확히 말하면 이래요. しかし、もうより正確に言うとこうです。 니들은 그런 기도 할 필요 없는 거 아니겠니? 라는 게 정확해요. あなた方はそういう祈りをしなくてもいい存在ではないのかというのがより正確 그걸 な答え 통해서 です。 나는 누구인가를 다시 한번 질문해 볼 수 있는 기회가 아니겠니? それらのことを通して私が誰なのかということをもう一度質問する、時間になるのではないのか。 그러면 다른 기도 제목이 나올 텐데요. すると他の祈りの課題が出てくるはずです。 그게 주기도문입니다. それが主の祈りです。 기도로 바꾸시기 바랍니다. 祈りを変えてください。 자, 그리고 이 이유를 두고 여러분이 이제
성령 충만을 믿음으로 구하세요. その理由を置いて皆さんはこれから聖霊の満たしを求めてください。 여러분이 성령 충만해지면 이게 이미지 하세요. 이미지. なので聖霊に満たされるそのイメージをしてください。 성령을 충만해지면 예수님의 일이 예수님이 하시는 것처럼 나타날 것을 그 이미지 하시기 바랍니다. 聖霊に満たされるとイエス様がなさったと同じことが起きるということをイメージしてください。 여러분 성령 충만을 기도하고 세계복음화 1천만 제자 이렇게 기도하죠. 聖霊の満たしを置いて、そして世界1000万の弟子というにを祈るでしょ 물론 언약이니까 기도하는 う。 거겠죠. もちろん約束なので祈るでしょ 근데 거의 다 안 될 거라고 믿고 う。 기도하잖아요. しかしほとんど不可能だというふうに思って祈るでしょう。 나하고 상관없다고 기도하잖아요. 自分とは関係ないというふうに思って祈り 그럼 ます。 성령 충만이 아니에요. であれば聖霊の満たしではありません。 내가 성령 충만하면 내가 예수님은 아닌데 예수님이에요. 聖霊に満たされると私はイエス様ではありませんが、 그럼 イエス様のよう 예수님은 に。 1천만 제자 세우는 일을 당연히 하실 거 아니에요. であればイエス様であれば1000万の弟子を立てることを 그래서 当然やる 예수님이 でしょう。 하시는 일을 기도하는 거예요, なのでイ 그냥. エス様がなさったことが起きるようには祈るのです。 예수님은 47도덕경에 전도 제자를 찾아서 복음운동 하실 거 아니에요. イエス様は47都道府県に弟子を探して福音を 내가 するでしょ 생각하면 う。 별 생각이 다 든다니까요. 自分が考えると 그래서 いろんなことを思ってしまいます。 그래서 성령 충만 구하는 거예요. なので聖霊の満たしを求め 그럼 る 내가 ので 없어지고 す。 예수님이 돼버리는 거 아니에요. すると自分がなくなってイエス様になります。 그러니까 예수님이 하실 걸 기도하는 イ 거예요. エス様がなさることを置いて祈るのです。 당연히 하시겠죠. 当然なさるでしょう。 그게 성령 충만입니다. それが聖霊の満たしです。 그래서 이게 다 예수님이 하실 일들이란 こ 말이에요. れが全てイエス様がなさったことです。 그게 나를 통해서 이루어지는 것입니다. それが私を通してなされる。 그 이유를 두고 성령 충만을 구하세요. その理由を置いて聖霊の満たしを求めてください。 그러면 보장된 승리가 여러분 것으로 다가올 것입니다. すると保証された勝利が皆さんのものになります。 얼마나 놀라운 일입니까? とても素晴らしいことではないでしょうか。 이 질문을 계속 하시고 여기까지 오게 되시기 바랍니다. この質問をし続けてここにたどり着いてください。 여러분 현장에 역사하고 있는 사단이 지금부터 벌벌 떨게 되시기 바랍니다. 現場で働いている暗闇が今からもう怯えているようになります。 말을 잘못했어요. 間違えましたが。 사단이 떨게 되시는 게 아니고 사단은 떨게 되기를 바랍니다. サタンが震え上がるようにしてください。 이 축복의 주인공임을 알고 회복하는 은혜가 있게 되시길 바랍니다. 祝福の証人であるということを信じて回復する一週間になってくださ 하나님 い。 감사합니다. 神様に感謝いたします。 이제 민숙이란 단어를 두고 내가 누구인가를 질문하게 하여 주옵소서. 民数記という単語を置いて私が誰なのかを質問できますように。 예수 안에서 영적으로 바르게 발견되기를 소원합니다. イエスの中で霊的に正しく発見することができますように。 그래서 현장에서 개인적인 언약의 이유를 발견케 하여 주옵소서. そして現場で個人的な契約の理由を見つけることができますように。 여기 기도하는 주의 사람들 때문에 현장에 하나님 나라 임하게 하여 주옵소서. ここに祈る人々ゆえに現場に神の国が望まれますように。 당연히 될 것임을 믿고 확신케 하옵소서. 当然成し遂げられるということを信じて確信できますように。 어떤 일이 있더라도 낙심치 않고 언약을 끝까지 붙들고 기도하게 하옵소서. どんなことがあっても落胆せずに契約を握って祈ることができますように。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆によってお祈りします。 아멘.